మయన్మార్ బ్యాంకాక్లో 7.7 తీవ్రతతో భారీ భూకంపం సంభవించింది. మధ్యాహ్నం 12 గంటలకు ఒక్కసారిగా ప్రకంపనలు రావడంతో భారీ భవనాలు పేకమేడల్లా కుప్పకూలాయి. దీంతో ప్రజలు తీవ్ర భయాందోళనతో ఇళ్లు, ఆఫీసుల నుంచి బయటికి పరుగులు తీశారు. ఇందుకు సంబంధించిన ఒళ్లు గగుర్పొడిచే వీడియోలు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. అయితే సునామీ హెచ్చరిక లేదని అధికారులు తెలిపారు. కూలిన భవనాల వద్ద సహాయక చర్యలు చేపట్టారు. మయన్మార్, బ్యాంకాక్లో సంభవించిన భూకంపం ప్రజా జీవనాన్ని అతలాకుతలం చేసింది. ఎత్తైన భవనాలు సైతం కుప్పకూలడంతో మృతుల సంఖ్య భారీగా పెరిగే అవకాశం ఉంది. అయితే భూకంపం వచ్చే సమయానికి మెట్రో రైలు స్టేషన్లో ఉండటంతో ఒక్కసారిగా ఊగిపోయింది. రన్నింగ్లో ఉంటే మెట్రో పడిపోయేంతలా షేక్ అయింది. మయన్మార్, బ్యాంకాక్లో సంభవించిన భారీ భూకంపం పెను విధ్వంసం సృష్టించింది. నిమిషాల వ్యవధిలో వచ్చిన 2 భూప్రకంపనలు వందల భవనాలను నేలమట్టం చేశాయి. మొదటి భూకంప తీవ్రత రిక్టర్ స్కేల్పై 7.7గా నమోదు కాగా రెండోది 6.4గా నమోదైంది. మోనివా నగరానికి 50 కిలోమీటర్స్ దూరంలో భూకంప కేంద్రాన్ని గుర్తించారు. 43 మంది గల్లంతైనట్లు ప్రాథమికంగా నిర్ధారించారు. భారత్, బంగ్లాదేశ్, లావోస్, చైనాలోనూ భూమి కంపించింది. భారీ భూకంపంతో మయన్మార్, థాయిలాండ్ దేశాలు షేక్ అయ్యాయి. ఏం జరుగుతుందో తెలియక ప్రజలు కేకలు వేస్తూ రోడ్లపైకి పరుగెత్తుకొచ్చారు. వారి కళ్ల ముందే పెద్ద పెద్ద భవంతులు నేలమట్టం అయ్యాయి. భవనాల నుంచి బయటికి రానివారు శిథిలాల్లో చిక్కుకున్నారు. దీంతో భారీగా ప్రాణనష్టం సంభవించే అవకాశం కనిపిస్తోంది. చాలా చోట్ల రోడ్లు చీలిపోయాయి.เอาที่ออกได้ถ้าออกไม่ได้ต้องรออุปกรณ์ได้อุปกรณ์ก่อนนะรออุปกรณ์ก่อนคนมาแล้วต้องไปทางไหนอะคะพี่ออกไปข้างนอกกันไหมพี่ผู้ประสบภัยငေါင်းတိုက်ကြီးပြောရင်ဘယ်လိုလုပ်မလဲဒီပါလားနားပါရကွာတိတ်走啊往这边走啊
လေးကမပြီးသေးဘူးနော်ငလေးကမပြီးသေးဘူးကြံနေတယ်ဒီနေရာကောင်းတယ်တိုက်တုံးကြတောင်းတော့ဒီနေရာလွတ်တယ်ဟုတ်တယ်ငလေးကလည်းထက်လို့နေတော့ပြုံပါသီလားပြုံမဲနေတာခုနကဒီကောင်နှဲ့ထားပြီးသွားပြီမထားနဲ့ဘာကနမနိုင်မပြင်းနဲ့တော့တမင်းနော်အဖေမဲနဲ့ဒီနေ့တက်လားဘာမှမဖြစ်ဘူးဒီမှာအလွတ်ကြီး